Hello，自家又見面了吼。山口洋，威風。啊，今晡日啊吼，𠊎又愛彈條令來分大自家聽啊。首先吼，哪位會有唱錯，哪位會有講毋好樣講啦吼，咁樣請大自家多多原諒哦吼。啊，聽真真𠊎這條令啊咧。聽真真哦，大自家聽真真，背記啊咧，聽真真𠊎這條令啊咧。啊，遠遠都看到烏雞嫲咧，近近看到無頭那，該麼東西？哎呀，知衫个恬恬，該毋知衫个背記，該麼个哦？啊，背記，背記，背記，有背到嗎？慢慢來，啊，毋使緊張哈，慢慢來背記哈。啊，該遠遠看到烏雞嫲，近近看到都無頭那，該麼个哈。背到嗎？今下𠊎都講你聽个麼个意思啊啦，聽真真來啦。遠遠都看到烏雞嫲啦，近近看到都無頭那，該麼个啦。該隻龜啊啦，別人講kura-kura，該隻龜哇。山口洋，威風。